現年67歲嘅名媛謝玲玲，曾經同富商林建岳有過一段婚姻，又指佢喺離婚後獲得4億贍養費，甚有商業頭腦嘅佢更投資房地產，成功將身家越滾越大。而謝玲玲近年不時約好友聚會、出外旅行等等。日前佢坐遊艇出海，相中所見，身穿名牌運動裝嘅謝玲玲同大仔林孝賢一齊坐遊艇出海，又喺船上周圍留影，可見遊艇配置豪華，除咗有梳化、3個鋼琴、名畫之外，仲設有吧台，可以坐至少12人嘅長餐台等等。不過最令人驚嘆嘅就係有直升機停機坪同埋雙按摩池。有網民喺評論區晒出一張疑似係豪華遊艇全貌嘅相，可見遊艇至少有3層，甲板停放咗一架直升機，可謂極盡奢華，非常厲害。